ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้รับความอนุเคราะห์มอบหมายเนาะ มอบหมายจากท่านอาจารย์พระครูอภิวัฒนวิกรม ซึ่งเปิ้นก็ได้มอบหมายฮับผิดชอบเวลาหื้อตุ๊ลุง บ่าย 3 โมงเถิง 5 โมง ของวันเสาร์ วันศุกร์เนาะ วันศุกร์ เมื่อแลง แล้วก็เจ๊าวันศุกร์ แลงวันศุกร์ พูกเจ๊าวันเสาร์ เอ๊ะกะ สามเวลาด้วยกั๋นนะ เวลาเจ๊าสองเจ๊า ตุ๊ลุงแต๊นี่ก็บ่มีธรรมะหยังนะ มีธรรมะอาจจะเป๋นลึกซึ้ง เพราะว่ามีความฮู้น้อย ก็ว่าไปอะเนาะ ก๋ำลังจิตก๋ำลังใจ๋ ซึ่งเป๋นตั๋วแทนของชนเผ่าคนยองเนาะ ภาคภาษายอง ได้มาอู้มาจ๋าหื้อกับป้อออกแม่ออกศรัทธาญาติโยมเหมือนกั๋นเนาะ ยิ่งบ่าเดี่ยวนี้ก็หื้อก๋ำลังจิตก๋ำลังใจ๋หื้อศรัทธาญาติโยมตังหลาย อยู่บ้านอยู่จ้องเนาะ เปิ้นว่าอย่าเจ็บอย่าจน ขอหื้อโจคดีปลอดภัย เป๋นก๋ำลังจิตก๋ำลังใจ๋ตี้ดี ซึ่งกั๋นและกั๋น คือมีความฮู้สึกตี้ดีๆ ต่อกั๋นและกั๋นเน่อ ยิ่งบ่าเดี่ยวนี้เนาะ ฮักกั๋นแปงกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติ ประเทศชาติศาสนาของเฮาก็ก้านกุ่งรุ่งเรือง ไปเมื่อไหนเน่อแม่หลวงเน่อ อยู่กับหอกับเฮือนกับลูกกับหลาน ป้อก๊าแม่ขาย อยู่บ้านหยุดเชื้อเพื่อชาติเนาะ อยู่กับบ้านกับจอง คนเฮาว่าผ่อต่างประเทศเนี่ย ศรัทธาญาติ เบิดจะเอาธรรมมาเตสน์เน่อ อี้นะ ไม้ใกล้ฝั่ง นี่ เอาฟังจื้อมันก็ตึงสะต๊อนใส่ตั๋วเฮายะๆ นะ ไม้นี่มันอยู่ต๋าฝั่ง ใก้ต๋าฝั่ง ทีแรกมันก็ไก๋อยู่นะ ต๋าฝั่งเนาะ น้ำมันควากมาเตื้อน้อย เตื้อน้อย เตื้อน้อย ต๋าฝั่งมันก็ตะลิ่งพัง ต๋าฝั่งโยดใก้มาติ๊กๆ อะ มันก็เปรียบเหมือนกับวันเดือนปี๋เฮาเนี่ย อายุสังขารของเฮาเนี่ยนะ มันก็เฒ่าแก่แลหม่อนมาเตื้อน้อย เตื้อน้อยเนาะ จากหนุ่ม จากละอ่อนน้อยเด็กขามาเป๋นวัยรุ่น มาก็มาเป๋นก๋างคน มาเถิงก๋างคนก็มาเถิงป๋ายคน มาเถิงก๋างคนนะ แล้วก็มาเถิงวัยชรา อันนี้ก็เป๋นธรรมดาเนาะ เปิ้นเรียกว่าเป๋นผะก๋าน ผะก๋านคือเวลาเนี่ย มันคืบคลานใก้เฮามาติ๊กๆ นะ เหมือนกับต๋าฝั่งมันโยดเข้ามาใก้ติ๊กๆ ป้อหลวงแม่หลวง ใก้เข้ามาเฮาติ๊กๆ ก็มันตึงฮู้มีฮู้มอมาเริ่มก่อนเนี่ย โอ้ย ยามหนุ่มยามกำ ครบโมงนี่ควักคุยควักคุย เดี๋ยวนี้กีบนี่ก็บ่ได้ ฮู้ฮ้อนฮู้หนาว มันซังเปิ้นหนาวกั๋นก็บ่หนาว หกแล่นกั๋นนะ เปิ้นนี่หนาวกั๋น คนเฒ่าเปิ้นเจ็บเขี้ยวยังใค่โหใส่เปิ้นอยู่ เหมือนนั้น เฮาเฒ่ามาก็จะฮู้มีฮู้มอมัน ศรัทธาเน่อ เนาะ เมื่อก่อนเนี่ย คนเฒ่าเปิ้นใส่แว่นต๋าแส อันฮู้คิมกำนั้นก็ไหน อ่านต๋าอิ่มได้ก็มาใส่แว่นนี่เกิน มาฮู้มาละ มันฮู้มาละ สังขารล่วงโรยไปมันแน่นอน หูต๋าเกยเปล่งใสไวยะนะ เกยใสเปล่งแจ้งก็ต้องใส่แว่นนะ ต๋าส่องแจ้นนะ เปิ้นว่าเนาะ อันนั้นก็ในธรรมนี่ก็เอี้ยเนาะ เปิ้นก็พรรณนาเกี่ยวกับสังขารธรรมของเฮานี่นะ ไม้ใก้ฝั่งเฮา เหมือนกับว่าตะวันออกตก ออกตก วันเวลาก็ใก้เข้ามาติ๊กๆ กว้างศอกยาววาหนาคืบเนาะ มันคืบคลานเข้ามาหาเฮาติ๊กๆ ก็เฮงฮีบทำคุณงามความดีกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ กิ๋นตานกั๋นไปใจ๋ๆ นะ แล้วก็อันสร้างคุณงามความดีกั๋นไว้ ธรรมนี่ก็บ่ปอยาวสักเต้าใดเนาะ ศรัทธาเนาะ ตุ๊ลุงเตสน์ไป ถ้าจบแล้วก็มาอู้มาจ๋ากั๋นไป ป๋ายเวลาเนาะ ต้ายเวลาเนาะ ต้ายเวลาตี้ก่อนจะเถิง 4 โมงนี่ก็ เฮาก็จะเปิดสายหื้อกับปี้น้องศรัทธา 96 ตี้หื้อกำนึ่งหื้อกั๋นเนาะ จากหั้นเฮาก็เถิง 4 โมงเฮาก็จะลา 96 ตุ๊ลุงก็จะยกย้ายเนาะ ยกย้าย มันจะว่าย้าย ย้ายไปไหนอะ อยู่ตี้เก่า แต่ว่าสถานีเปิ้นฮับแถมตี้นึ่งก็คลื่นฝายหินเนาะ เนาะ 104.50 ก็จะได้ต่อไปแถมชั่วโมงนึ่งนะ อันนั้นก็อดถ้าดาฟังกั๋นไปเนาะ เอาละเน่อ ตุ๊ลุงก็จะได้เวลาเตสน์น้ำเตสน์ธรรมหื้อศรัทธาญาติโยมตังหลายได้ฟังเน่อ ไม้ไก่ฝั่งนี่ปิ้นจะใดก็ลองฟังผ่อเน่อแม่หลวงเน่อ ฟังแล้วก็น้อมมาปฏิบัติ ลองเอามาผ่อลองปิ้นคติเตื๋อนใจ๋ได้จะได้พ่องนะ เปิ้นว่าสี่คนหาม สามคนแห่ หนึ่งคนนั่งแค สองคนปาไป นั้นมันปิ้นจะใด ลองฟังผ่อเน่อ เกยเอามาเตสน์แล้วนะศรัทธาเนาะ อันนั้นก็ฟังซ้ำเพิ่มพูนปัญญากั๋นต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หาทันติโปกาทุมเมตังติสาทะโว ดูราโสตุจานาสัพปุริสะตังหลาย ตังเจ้านายญิงจายกู้เปศ ได้มาฟังเตสน์ธรรมเตสนา เสียสละเวลาจากจ๊องจากบ้าน เอิ้นจ๋าปากตานมากั๋นมากปวงหลวงหลาย เป๋นสายโลหิตมิตรแก้วสหาย เกิดแก่เจ็บต๋ายละกั๋นบ่ได้ บ่ว่าใก้บ่ว่าไก๋ อยู่ใต้อยู่เหนือ เหมือนสายใยเครือวงศ์ญาติปี้น้อง อันมานั่งซอส่อง ยกมือไหว้สาอาราธนาพระสงฆ์ต้านเจ้า เอาธรรมมาเล่าเตสน์เตสนา ทำบุญอุทิศกุศลไปหาผู้ดับขันธาปัดพรากอำลาจากโลกลา บ่ปิ๊กคืนมา บ่ปิ๊กป้อคืนมา ดัวกั๋วดวงวิญญาไป ตันลำคำกาในพันนาดงหนาป่าเศร้า มวลหมู่ลูกเต้าเผ่าปันวงศา ต่างก็มีความโศกา น้ำต๋าอาบย้อย ขอเปิ้งผลบุญคุณพระยอดซอย มาโผดเมตต๋าหื้อหายโศกาเวทนาโศกเศร้า พระพุทธพระธรรมพระสงฆ์องค์เจ้า มาปกห่มเกล้างำหัว ฟังเอาสาระปาดับต๋นตั๋วหื้อหายมืดมัว ปัญญาแจ่มแจ้งหื้อฮู้จักกฎแห่งสังขาร คนเหง้าคนพาล บัณฑิตนักปราชญ์คนฉลาดยากดีมีจนเหมือนกั๋นจุคน คนหลีกป๊นไปบ่ได้ เกิดแก่เจ็บต๋ายหนาวเย็นเมื่อยไข้ บ่เว้นไว้ได้สักราย ตุ๊เจ้าพระนายใส่สายสะพาย สี่แปดสี่เก้าหนีบ่ป๊นตุ๊เจ้า สวดอภิธรรมฮีบสร้างกุศลผลบุญประจ๋ำหื้อ เมื่อบ่วำวาย จีวิตความหนามหมกมุ่น ตัณหาเป๋นหนี้เป๋นค่า ลืมหน้าลืมหลังลืมหน้า บ่กึ๊ดทำบุญ ล้มหายต๋ายสูญ หวังบุญเติมกำมา มันจั้งจวดล้ำมา ลาควายหวังเปิ้นแผ่ผายส่วนบุญไปหื้อ ก็นับว่าไก๋หมื่นตื้อแสนว่านั้นแหละนา ตี้นี้ ตี้แต๊ไปมาคนต๋ายไก๋กาวิญญาณหนีจากเหลือสรีระซากร่างก๋าย เปรียบเหมือนต้นไม้เหี่ยวแห้งโค่นต๋าย ไผ ใผจักข้ามจักก๋ายก็บ่ฮู้ ใผจักอู้ก็บ่ได้ยิน เอาข้าวเอาป๋าเอาน้ำมาหื้อกิ๋น ก็กิ๋นบ่ได้ เอิ้นบอกไว้จ๋ำ ผีฟังธรรมหันอยู่เป๋นประจ๋ำ ยามตุ๊เจ้าเตสน์ ปุนดีสังเวชแต๊หนอ คนเฮายังปัญญาเบางมงายบ่ฮู้ คนตี้บ่ต๋ายญิงจายจู้ผู้ ยังจ๋ากะอู้กวนถาม เตสน์สอนธรรมะยังบ่จดบ่จ๋ำ ตี้เปิ้นแนะนำนา บุญกรรมบาปกล้ายังบ่ ยังว่ามีนา บอกว่าหื้อผีมาฟังธรรมนะ เจ้าพุทธบัญชีมีมากหนานำ ปริศนาธรรมโบราณแบบเบา ศรัทธาหนุ่มเฒ่าจุ่งพิจารณา ใจ๊ปัญญาย้อนผ่อตั๋วเก่า ต๋ายละคาบเน่ากิ๋นแหนงใจ๋ จักไปเปิ้งใผตี้ไหนแต๊ก็บ่ได้ บาปบุญจั้วฮ้ายเป๋นของใผของมัน จักขึ้นสวรรค์พลันลงนรกตกสู่ห้องอบาย ก็บ่มีอนาถนายอุทธรณ์จ้วยแก้ตี้เปิ้งแต๊ ศีลอัตตานา อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้เปิ้งแห่งตนดังนี้ ดังกล่าวจี้แสดงมา ปุถุชนคนเฮาเกิดมานักหนาปาปานหลายปันล้านทั่วโลกโลกา ล้วนแล้วแต่มีอวิชชาปิดบังห่อหุ้มเปียกจุ่มโลกะตัณหากิเลสหนา อยากมีอยากได้ ฮิหอมไว้ใจ๊บ่มีวันปอ ตุ๊กข์ใจ๋แต๊หนอ มนุษย์ลุ่มต๋ายตุ๊กข์หาเลี้ยงไส้เหมือนกั๋นจุคน คนละเวเหหนขึ้นเหนือล่องใต้ มอกกุ้มใจ๋กิ๋นใจ๊กิ๋นไปวัน กิ๋นกิ๋นตานตาน มัชฌิมามีปอผะมาณ บ่เป๋นภัยมาร เดือดร้อนไปนาสันโดษ ยินดีมีสุขีล้นฟ้า ก็ว่าป่าก็ไป มีสุขีล้นฟ้า บ่ไปต๋ายแข่งกับใผ กั๋วจักเป๋นเวรภัยเมื่อลุนปูนลา ปล้นจี้ฆ่ากดโกง ต๋ายหงเปิ้นฆ่า ข่าวว่าอยู่ในหน้าหนังสือพิมพ์ลง ไปกดไปโกง ต๋ายโหงเสียกว่าจ้อย องค์พระยอดซอยกล่าวถ้อยบาลีว่า อานันติโภคาทุมเมตัง กล่าวความว่าโภคทรัพย์ย่อมฆ่าเจ้าของ อันหาสมองปัญญาบ่ได้ มีเข้าของไว้เดือด เหมือนนาดาบสองคมนั้นแต๊แลนา กว้างศอกยาวขวานาถม กว้างศอกยาววาแผ่นดิน ถมนาตี้ก๋างป่าจ๊าสุสาน สมบัติหลักฐานเอาไปตวยก็บ่ได้ ปริศนาธรรมกล่าวไว้ว่า ตี้ได้ติดต๋ามก็คือสี่คนหาม สามคนแห่ สองคนนั่งแคร่ นึ่งคนปาไป จักกล่าวแก้ไขบรรยายกล่าวจี้ ก็ได้แก่ธาตุสี่ มีดินน้ำลมไฟแตกดับไปเตื้อน้อยเตื้อน้อย สามสหายติดต๋ามจ่องฮอยนั้นก็คือโลภะโทสะโมหะ เยียะหื้อกำ เยียะหื้อต่ำก้อยมองขี กุศลอกุศลมีพร่ำพร้อม คนนึ่งน้อมปานำไปก็ได้แก่จิตใจ๋ ถ้า งามผ่องใส ก็จักได้ไปเกิดจั๊นฟ้าเลิศวิมานคำ ถ้าจิตใจ๋มืดมัวดำ ก็จักนำไปเกิดตี้ก๋ำเนิดห้องอบาย สองสหายคอยยารออยู่ ถ้ายามจากโลกลาเมืองคนนา ดีกับชั่วฮ้ายบุญ ดี ทำดี ชั่วฮ้ายบาป บุญกุศลกรรม ติดนาสินบนนา หลีกป๊นบ่ได้ ทำดีไว้ ทำดีชั่วไว้กรรมตอบสนอง สมบัติเงินทองประกั๋นบ่ได้ สมกรรม สมกับกำกลอนข้าวจ้อยไว้ว่า ร่างก๋ายมนุษย์ต๋ายแล้วก็สูญ เหลือแต่บาปบุญ ปาไปโลกหน้า บาปบุญกุศลไปรออยู่ ทานในสัมปรายภพตี้ต๋นตี้เคารพกราบไหว้ปู๋จาไว้ ได้ตรัสเป๋นภาษาบาลีไว้ว่า กัลยาณกาลี กัลยาณัง ปาปกาลี จะ ปาปกัง ไขความหื้อฟังว่า ทำดีได้ดี ทำชั่วได้ชั่ว ดังนี้จักกล่าวจี๊หื้อหายบรรเทา มนุษย์คนเฮา ฝรั่ง อังกฤษ เจ๊ก จีน มอญไทย แบ่งไว้สามวัย นับตั้งแต่เกิดเอาก๋ำเนิดจากต๊องมารดา เติบใหญ่ขึ้นมา อายุตี้คา 24 25 วัยแก่กล้าสดใสเป๋นปฐมวัย เจริญใหญ่ขึ้นสนุกคึกคื้นสวนเสหา 26 ไขว่ ครบ 50 วัสสา เรียกว่ามัชฌิมวัยก๋างขวบ เข้า 60 ปี๋ป๋าย ร่างก๋ายก็มาแก่เฒ่าเขียวฟันเว้าว่าเฟื่อนคอนไฟปาน ซ้อนแดงดอกผมก็มางอกสูญสาร ผิวหนังยานหดหู่ ปากจะฟู่อู้ฟู่ก็บ่ดัง หูโสดตังตึงหนวก อู้ดังจวกจวกก็บ่ได้ยิน หน้าต๋าดำนิล เกยหันถี่แจ้ง เกยหันถ้วนตี้ก็มาลิบหลีมัวฟาง ลุกนั่งค้างโอยเจ็บปวด บีบกั๊นนวดคืนวัน มัจจุราชไล่เลย ยามนาตันยามเฒ่าไล่ล่วงเลยล่วงเข้ามัชฌิ ปัจฉิมวัย เหมือนน้ำไหลลิงลิ้นหลั่งท่วมมาต๋าฝั่ง ยะโยกเป่งปังลงเหมือนดัง บ่มั่นคงมั่นเตี้ยง ฮู้ความเหงี่ยงไปมา มูลศรัทธาตังหลาย ตี้มานั่งไหว้ฟังแล้วจ๋ำจื้อไว้เป๋นกรรมฐาน มานั่งเนินเมินนานเจ็บหลังปวดก้นละ บ่ฮู้เก๊าฮู้ตน ป๋ายธรรมฟังเป๋นประจ๋ำ ต๋ามประเพณีแบบเบา ฟังตั้งแต่หนุ่มจ๋นลวดเถิงแก่เถิงเฒ่า น้ำธรรมกำสอนของพระพุทธเจ้าก็บ่ไหลหลั่งเข้าสู่ในจิตในใจ๋ ฟังไป ฟังไปอู้ไป เอาเสียงว่อนใยม่วนใจ๋เต้าอั้น แก่นสารกำสอนบ่คิดสอดดัน สติปัญญาเปิ้นสาก็สา เปิ้นไวก็ไว ต๋ามตี้ได้หันฮู้มานี้แลนา คืนวันล่วงลับบ่กลับมาหา ความแก่ชราบ่จะรออยู่ ถ้าป้ออุ๊ยแม่ป้าหมั่นสร้างกุศลเป๋นตี้เปิ้งตนไปปายหน้า ศรัทธาเจ้าข้ามาร่วมทำบุญ ขออ้างเอาคุณแก้วตังสามประก๋านมาปกป้องอภัยมาร อย่าได้มาปานถูกต้อง ผู้เตียวจากไป อาลัยเกี่ยวข้องวิญญาณ สู่ห้องบนสรวงสวรรค์สุขนิรันดร์ เตี้ยงเต๊าบ่อย่าจะแลนา นิติตัง กิริยาอันกล่าวยังธรรมกถาเรื่องไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี หนีบ่ป๊น เหมือนกับไม้ไกลฝั่ง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ ธรรมปิ้นล็อกก็แก๊กผมเหมือนกั๋นเออ ศรัทธาเนาะ ต๋ามผญาเนาะ ต๋ามภูมิปัญญาตุ๊ลุง กุกุมะมะไปพ่อง ฟังซ้ำ ว่าซ้ำไปพ่องเอ๊ะกะ ต๋ามแบบฉบับเนาะ ตุ๊ลุงก็เล็บมาละกำนะเนี่ย โอ้ มันผญาปึก ก็ว่าไปอะเนาะ ศรัทธาญาติโยมตังหลาย เป๋นธรรมก้อมเนาะ ไม้ไกลฝั่งอย่างตี้ว่าน่ะเนาะ คนเฮาเฒ่ามาแก่มาก็มันก็อันเนาะ มีฮู้มีฮู้มอมา แต่ว่าเฒ่ามาแต๊ๆ เนี่ย ศรัทธาญาติโยมตังหลาย คนเฮานี่มันเฒ่ามาเนี่ย แต่ฮู้กับตวเก่า มันหิจะสามจะเสียมเว้ย เออ มันหิจะสามจะเสียม เอ๊ะ ลุ่มมันน่ะ มีจะแม่หลวงจักมีเหรอ หลวงโอนจักมีเหรอ อันว่าเฒ่ามาแล้วมันสามมันเสียมเนี่ย อันนั้นไหนก็สามก็เสียมไว้เนาะ ลูกหลานจะจ้างเนาะ ไปเยอะเนาะ เปิ้นว่าจะไปจุ่มไปสามไปเสียม เออ สำเติลูกหลานก็หลับก็นอนอยู่ เออ ฮ้องเปิ้นลุกมานึ่งข้าว ก็เปิ้นก็ฮู้เวลาเปิ้นเนาะ อันนั้นก็อย่างตุ๊ลุงก็ว่าน่ะเนาะ เออ เฒ่ามามันก็ฮู้เจ็บฮู้ปวดมา พยาธิโรคาก็มาเบียดเบียน เจ็บป่วยเมื่อยไข้มันก็ตึงมีมา คนเฮานี่ คนหนุ่มบ่ว่าคนเฒ่า สูเขาบ่เฒ่าสักเตื้อก้าอี้นะ เออ ฉะนั้นก็กั๋นเฒ่ามาก็มันจะไปจุ่มจะไปแซม อำพองก็แซมเนี่ย อย่างตี้เปิ้นว่าน่ะ นั่งเฝ้าไฮ่ข้าวแล้วผึ้งมาตอมหนองนะ ก็อย่างตุ๊ลุงว่าน่ะ สามผึ้งฮะ ตี้ตอมมีบ่ตอม มาตอมตี้ต๋ายอันตรายนะมึงไป ตุ๊ลุงทองว่าน่ะ เปิ้นว่าปิยวาจาว่ะนะ อู้ม่วนจ๋าหวานกับลูกกับหลานเน้อ ศรัทธาญาติโยมตังหลาย ยิ่งบ่าเดี่ยวนี้ออมซอมกั๋นนะ เออ ออมซอมกั๋น อู้ม่วนจ๋าหวาน เพราะว่าเฮาโฮมกลุ่มกั๋นนะเนาะ อยู่ในระหว่างจ๋ำศีลนะ หรือว่าเข้ากรรมนะ ศรัทธาเนาะ เดี๋ยวนี้นี่ โอ้ ใผก็บ่ใค่ออกคุ้มออกฮู้กั๋นไปไหนแหละเนาะ อยู่กับหอกับเฮือนกับลูกกับเต้ากับลูกกับหลานไปลงเอย เพราะว่ารัฐบาลเปิ้นมีกฎหมาย พ.ร.ก. เนาะ พ.ร.ก.ฉุกเฉิน บ่ได้ไปไหน ศรัทธา ฮับตานฮับสังนี่ก็บ่ได้ไปไหนอ่ะ พ่องตังละปูนเปิ้นปิดวัดก็ว่าอี้นะ แต้มแต้มหมด เปิ้นปิดวัดว่ะ จ๋นเถิงวันตี้ 14 เมษา ว่าหันไลน์เปิ้นนะ เปิ้นเขียนไลน์มานะ 27 นี่ก้า 27 28 นี่ก้า เถิง 14 เมษา วันสังขารหลวงปอดี เออ วัน 14 เมษาก็วันเนาอะเนาะ วันเนา ฉะนั้นก็อยู่กั๋นไปเนาะ อยู่กั๋นไป กิ๋นหยังกั๋นไปเนาะ ศรัทธาเนาะ ประหยัดสตุ้งสตางค์เน้อ เงินคำกำแก้วหามาได้ เฮาก็ใจ๊จ่ายตี้มันจ๋ำเป๋น ยุคบ่าเดี่ยว สมัยบ่าเดี่ยวนี่ก็ผ่อนปรนกั๋นพ่องเน้อ ผ่อนผันกั๋นพ่อง ยืดหยุ่นกั๋นพ่อง เป๋นดีอินดูปี้น้องเฮา ตี้เปิ้นไปผ่อนรถก้า ผ่อนรถผ่อนรางก้า อย่างเงี้ย โอ้ เป๋นดีอินดู ซ้ำเตอเปิ้นปิดงาน ปิดหยังก็บ่ได้ทำงานเนี่ยเนาะ ยืดหยุ่นหากั๋นเน้อ เนาะ มันเหตุก๋ารณ์จ๋ำเป๋น มันเหตุก๋ารณ์จ๋ำเป๋น ข้าวเย็นจ๋ำอุ่นเนาะ ก็ต้องยืดหยุ่นหากั๋น มันก็เหมือนกั๋นทั่วโลกอะ เออ ศรัทธาญาติโยม ต๋อนนี้ก็ ตุ๊ลุงก็มีหยังมาว่าแถมกำนึ่ง เออ มีหยังมาว่าแถมกำสัง ก็เดี๋ยวกั๋นเน้อ รถไผมาโดโลโด เปิ้นก็เอาหน้ากากเนาะ เอาหน้ากากใส่หูดังเอ้ยนะ จะขึ้นมานี่ก้า ก็เดี๋ยวก่อนเน่อ เปิ้นขึ้นมาหาตุ๊ลุงนี่ เจ้าหน้าตี้มันสังจ๋า เปิ้นฮู้ว่าเฮาจัดรายก๋านนะ ตุ๊ลุงจัดรายก๋านอยู่ในปี้เน่อ โยมเน่อ มีธุระหยังไปตี้หลวงพ่อปู้นเน่อ ไปละ พอดีเฮาเปิดวิทยุไว้ตังนอกนั่นก่ะ แล้วเฮาก็เอิ้นเปิ้นมาสี่ห้าคนเนี่ย ถ้าแต่เจ้าหน้าตี้ตังใดจ๊ะ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะเอานี่มาอู้ทำกำก่อน ชั่วโมงตี้สองนี่จะเอานิทานมาเล่านะ นิทานสังก็ถ้าฟังเอาเนาะ เปิ้นว่านิทานนี่มีจื้อว่า นกฮูกกับลูกสุนัขจิ้งจอก หมาป่าเนี่ยนะเนาะ ก็เดี๋ยวก่อน ต๋อนชั่วโมงตี้สองก่อยว่ากั๋นเนาะ นิทานเรื่องนกอินทรีกับลูกสุนัขจิ้งจอก เกยมาเล่าละกำนะ เมินละเนาะ แต่เอามาเล่าทำกำก่อน ต๋อนนี้ไปก็เอาเรื่องเกิดมาเป๋นคน นี่ เกิดมาเป๋นคนนี่เป๋นหยังพ่อง ลองผ่อลอ เปิ้นมีหญ้ากู้กำเนาะ หญ้าหยังพ่อง เปิ้นว่าอย่าทำโตทำต๋นเป๋นคนอวดฉลาด นี่ อย่าขาดซึ่งความยุติธรรม จำพองฮู้เนาะ เปิ้นก็อวดฉลาด ฮ้อ ว่าฮู้หมด ความจริงหื้อเปิ้นแป๋งเปิ้นทำ บ่ฮู้สักอย่างนี่นะเนาะ อย่าขาดคุณธรรม คุณธรรมตึงมื้อตึงวันนี่เนาะ มีคุณธรรม อย่านำคนไปตางผิด นี่ อย่านำคนไปในตางตี้ผิด อย่านำจิตวิปริตลามก นี่ อย่างกทำโตหันแก่ได้ จำพองมันหันแก่ได้แล้วเนาะ อย่าพ่ายแพ้หมดก๋ำลังใจ๋ จะไปปากั๋นหมดก๋ำลังใจ๋เนาะ ศรัทธาญาติโยม เศรษฐีเปิ้นเป๋นร้อยล้านปันล้าน เปิ้นตาวในเนาะ เปิ้นล้มละลาย เปิ้นก็ยังมาเริ่มตั้งศูนย์ขึ้นไปนะ มาเป๋นป้อก๊าขายก๋วยเตี๋ยวก้า ขายอันนั้นอันนี้ก้าเนี่ย เปิ้นว่าดู เปิ้นเกยเป๋นผู้ดีเก่า เป๋นเศรษฐีเก่า เปิ้นยังเริ่มต้นใหม่ได้เนาะ อย่านำเพศภัยมาสู่ท้องถิ่น นี่ ศรัทธา เดี๋ยวนี้เปิ้นกักบริเวณกั๋นก็โก ก็ภัยหยังต่างๆ เนาะ กักบริเวณ เฮาก็ฮักษาเน่อ ฮักษาโตครอบครัวเฮาเน่อ เปิ้นว่าถ้าฮักกั๋นนี่ไปมาแอ่วหากั๋น ขนาดว่าไปเนาะ ตุ๊เจ้าเปิ้นสวดมนต์นี่เปิ้นหื้อนั่งไก๋กั๋นน่ะ กิ๋นข้าวก็นั่งไก๋กั๋น สวดมนต์ก็หื้อนั่งไก๋กั๋นพ่องเนี่ย อย่างเป๋นนั้นเปิ้นว่าน่ะเนาะ ขี่รถขี่ลาก็เหมือนกั๋น ขี่รถ เปิ้นว่ารถอันฮับจ้างสองแถวน่ะ รถสี่ล้อแดงนี่นะ เปิ้นว่านั่ง ตั๋วเที่ยวไหนได้สี่คนน่ะ ตังหลังข้างไหนสอง สองเป๋นสี่ แล้วก็อย่านำเพศภัยมาสู่ท้องถิ่น อย่าย้ำหมิ่นภูมิปัญญาของคนอื่น เนี่ย ภูมิปัญญานี่มีหลายอย่างนะ ศรัทธาญาติโยมตังหลาย ภูมิปัญญาเรื่องฝีมือ เรื่องผญาปัญญาต่างๆ เรื่องความคิดต่างๆ แล้วก็เรื่องภูมิปัญญาในก๋านลิขิตขีดเขียน อย่างเฮามาฟังอย่างเจ้าเนี่ยเนาะ เปิ้นซอก็มี เปิ้นจ้อย ตี้เปิ้นโทรเข้ารายก๋านตุ๊ลุงน่ะ ภูมิปัญญาบ่ฮู้น่ะ อย่างแม่น้อยเขาก้ากำยองวันละกำก้าอะ ข้าวหามกำเคอต่างๆ เนี่ยนะ อย่างแม่สายพิณน่ะ เปิ้นซอลองนานน่ะ จัดเน็ตอะ ภูมิปัญญาน่ะเนาะ ภูมิปัญญาใผมัน พ่องก็เก่งแต่งกลอน พ่องก็เก่งข้าวหามกำเคอน่ะ พ่องก็เก่งลิขิตขีดเขียน กำหยังต่างๆ กำกลอนหยังต่างๆ นี่นะ เนี่ย ภูมิปัญญา อย่าไปหมิ่นภูมิปัญญา ผญาปัญญาของคนอื่น อย่าไปตื่นสิ่งตี้ผิดธรรมชาติเนาะ อย่าไปตื่นสิ่งตี้ผิดธรรมชาติ อย่าพยาบาทปองฮ้าย พยาบาทปองร้ายใผก็ อย่างตุ๊ลุงว่านะ นะ จะไปพยาบาทปองร้ายใผ หื้อมีอันความปรารถนาดีต่อกั๋นนะ คือว่าหื้ออันก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ยิ่งบ่าเดี่ยวนี้เฮาต้องก๋านความสามัคคีในชาติเฮาจะได้ป๊นวิกฤตหยังกั๋นไปหลายๆ อย่าง สู่สภาพเหมือนกั๋นหมด คนรวยก็เหมือนกั๋น คนตุ๊กข์ก็เหมือนกั๋น เป๋นอย่างเดียวกั๋นไปหมดเนาะ เอาผ่อหนตางลงโกลงโกแหนมเดี๋ยวนี้นะ คืนสู่ธรรมชาติหมดอะ มีหยังก็กิ๋นกั๋นไปนะลุงเนาะ จะไปพยาบาทปองร้ายกั๋นเนาะ มีความฮักแปงแฝงใฝ่กั๋น พยาบาทปองร้ายกั๋นก็ตะอั้นนะ คนเฮามาเถิงปอร้อยสักคนนะ เหมือนเฮาก็จากกั๋นไปละนะ ไปคนละภพคนละภูมิ ล้มหายต๋ายจากกั๋นไป อย่าไปตี๋ท้ายครัวเมียผัวจาวบ้าน นี่ อย่าไปต่อต้านกฎระเบียบสังคม อย่าไปชื่นชมคลุกคลีอบายมุข แล้วก็อย่าเพิ่มตุ๊กข์ซ้ำเติม นี่ อย่าไปเพิ่มตุ๊กข์ซ้ำเติม อันนี้นะ เป๋นอันเกิดมาเป๋นคนนี่นะ หัวข้อเปิ้น แล้วเปิ้นก็ยังมีแถมอยู่ เจ้านี่ตุ๊ลุงว่าอยู่นะ ตุ๊ลุงว่าปู๋จานเนาะ ปู๋จงปู๋จาน เจ้าว่าถือปู๋จานรัตนธรรมว่า ลืมไป พวกเจ้ากั๋นเนาะ นิพพานังนะ ป้อจานนี่ก็เป๋นผู้นำศรัทธาเนาะ ตำเตื้อนี่นำพระตุ๊เจ้าปู้นนะ นำอย่างใด เอาต่อไปหมู่เฮากล่าวกำถวายเนาะ อิมานิ ตุ๊เจ้าก็ว่าอิมานิตวย สำเร็จนะ ตุ๊เจ้าเป๋นเจ้าภาพหรอก ว่าตวยปู๋จานนี่ ปู๋จานก็เป๋นหนานเต๋มร้อย เป๋นน้อยเต๋มขัน บ่ยาวบ่สั้น โอกาสเว้นตาน เอามอกปอเนี่ยเนาะ ชำนาญบุญพิธี อักขระบาลี ชัดถ้อยชัดคำ บ่กล่าวนำนอกเรื่องนอกเวลานะ จ๋ำพองมันนึ่งลำดิลำไรไปหมดเนี่ย พ่องก็ต๋ายตกน้ำ พ่องก็ต๋ายตกหนอง พ่องก็ต๋ายต๊องปอง พ่องก็ต๋ายรถคว่ำ เปิ้นเอาไปฆ่า พ่องก็ต๋ายควายฆ่า ตุ๊เจ้าไทยดื้อนี่ มันจะต๋ายอะไรช่างมันเถอะปู๋จานเอ้ย จะเลยเพลแล้ว ตุ๊เจ้าเดือดร้อน จะไปกล่าวนอกเวลาเนาะ จะไปกล่าวนำนอกเวลา เรื่องนอกเวลา จะบ่เปิงสุรายาดอง โธ่ ตุ๊ กั้นใจ๋หน่อยนี่มันเว้นตานไปนะไอ้นะ มันแสนนะไอ้เนาะ ใจ๋หน่อยนะ โธ่ น้ำลายมันปุ มองโลกในแง่ดี มีเหตุมีผลเนี่ย อดทนต่อกำนินทา ปู๋จานก็ดี ตุ๊เจ้าก็ดี ป้อหลวงกำนันเนี่ย โอ้ย เป๋นซองใส่เยื่อเนาะ ศรัทธาเนาะ ฮ้ายก็มีหั้นเนาะ ดีก็มีหั้นเนาะ ดีเปิ้นก็ว่า บ่ดีเปิ้นก็ว่า อันนี้เนาะ อย่างป้อจานน่ะ ป้อจานนี่ก็ตึงอั้นเนาะ ตึงได้ฮับเหมือนกั๋นหมดอะ คนตึงบ้านเด้อ มันถูกใจ๋กู้คนไว้บ่ได้จะได้เนาะ ปู๋จานเปิ้นได้มาอย่างอั้นเนาะ จากนั้นก็อดทนต่อกำครหานินทา เปิ้นชอบเฮา เปิ้นก็ชม หมู่ตี้เปิ้นชอบ เปิ้นก็ชมเนี่ย มันโลกธรรมแปด มันได้อยู่ด้วยกั๋นเนี่ย แถมปู๋จานเนาะ เฮาไปเจอไว้ เอาแถมปู๋จานเนาะ เปิ้นว่าปู๋จาน แถมปู๋จานนี่นะแก่เนาะ ปู๋จานนี่มันมักใหม่ใส่เหล้า เมากำอู้ เมากำอู้ตั๋วเก่าอะ บ่ดูเวลา หาคนเดียวแน่ ชอบแหม่นอกเรื่อง ชอบแหม่นอกเรื่อง บ่ปราดเปรื่องเรื่องอักขระภาษา หากิ๋นข้ามถิ่น หากิ๋นข้ามถิ่น หมิ่นปัญญาตุ๊เจ้า ตุ๊เจ้าบ้านเฮานะ อู้ บ่ได้ความ สวดก็บ่ได้ เล่าขวัญจาวบ้าน จาวบ้านหมู่นี้ไปฮู้อย่างเนี่ย มันเป๋นเล่าขวัญเปิ้นเนาะ ดื้อด้านสังคม เอาอารมณ์ตั๋วเป๋นใหญ่ บ่ใส่ใจ๋กำแนะนำปู๋จาน เอาขึ้นเต๊าตังสี่ บ่ไปขึ้นมายืมขึ้นอ่ะ ขึ้นอ่ะ เนี่ย อันนี้ก็เป๋นกำปู๋จานเนาะ สุมาเนาะ อันนี้ก็ว่าไปต๋ามหนังสือ เอามาอู้มาโน้กั๋นได้นะ มาอู้มาเคี่ยวกั๋นหลิ้นนะ เป๋นข้อคิดคำคม ข้อคิดคำคมคารมตุ๊ลุงธรรมเนี่ย พระครูพิสุทธิ์ธรรมสุนทร วัดบ้านใหม่ เปิ้นเอามาหื้อตุ๊ลุง ได้แก่เล่าไปเนาะ แต่กำอู้มันตึกเนี่ย ตุ๊ลุงก็บ่จ่างจะหื้อ ก็เลย เอ้า ก็เลยอัน เอามาเล่าหื้อฟังเนี่ยนะ วันพูกเจ๊านี้จะเอาธรรมแหมอย่างเนี่ยมาเตสน์นะ ภาษิตสัพปสร อันนี้เตสน์ง่ายพอเน่อ ภาษิตสัพปสรนี่นะ ก็ของหลวงพ่อบุญปั๋นเนาะ หลวงพ่อบุญปั๋น ปุญญธรรมโม วัดแม่โป่ง ตำบลแม่โป่ง อำเภอดอยสะเก็ดเน่อ เบอร์โทรศัพท์หลวงป้อก็ 083 570 3685 083 570 3685 หลวงป้อได้ 80 แล้วเน่อ 80 ป๋ายแล้วเนาะ ใผจะโทรไปถาม ไปอู้ไปจ๋ากับเปิ้นก็เจิญเน่อ หลวงป้อบุญปั๋น ภูมิปัญญาเปิ้นเน่อ เปิ้นก็จั่งโทรหลังไมค์มาหาตุ๊ลุงเนี่ย ตุ๊อุ้ยเนาะ หลวงตุ๊อุ้ย ตุ๊อุ้ยบุญปั๋น เหลือแถม 10 นาที ตุ๊ลุงจะเปิดสายใต้รายก๋านเนี่ยเน่อ ก็เดี๋ยวไปปะกั๋นตี้ฝายหินแหมก้ำเนาะ ฝายหินนี่ตะห่างพ่องเน่อ สายนะ ก็เดี๋ยวจะเล่านิทาน นกอินทรีกับลูกสุนัขจิ้งจอก มันจะเป๋นจาใด เปิ้นว่าทุกข์ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว ก็ลองฟังผ่อชั่วโมงตี้สองเน่อ อ้าว 089 955 6506 เจริญปอน เจ้า นมัสการเจ้า โยมอยู่ตางใด อยู่บ้านหนองไหวเจ้า เออ หนองไหวมีตางใดน่ะ หนองไหว ตำบลแม่แฝกเจ้า เออ บ้านหนองไหวเนาะ เจ้า อำเภอสันทรายเจ้า เออ ตำบลแม่แฝกเอ้ย เจ้า เออ โทรมาเป๋นก๋ำลังใจ๋นะเจ้า อ๋อ ตำบลสันทรายเนาะ อู่ยองก็หมู่นดีนะเจ้า เออ แม่เป๋นลื้ออะ เป๋นลาวเจ้า เออ เป๋นลาวเนาะ ก็บ่เป๋นหยัง เจ้า อู่ยอง ไทยกับลาวก็ปี้น้องกั๋น เจ้า เจ้า ตุ๊ลุงนี่หลายภาษา ภาษาลาวก็ได้ ภาษายองก็ได้ ภาษาขมุสำเนียง เจ้า เจ้า โทรมาเป๋นก๋ำลังใจ๋เจ้า ขอบคุณแม่เน่อ บ้านหนองไหว เจ้า นมัสการเจ้า สาธุ สาธุ โอ้ สายแรกจากหนองไหวสันทรายปู้นนะ แม่แฝกสันทรายปู้นนะ โอ้ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน กราบนมัสการท่านพระครูพุทธสอนราม โอ้ มาแล้วหลวงพ่อ หลวงพ่อมานิด เออ ว่าจะโทรอู้กั๋นหลังไมค์สักหน่อย เออ วัน ถ้าแล้วหลัง 5 โมงโทรได้ก่อ เออ ได้นะก่ะ ได้เนาะ ฮับสายอยู่เนาะ ครับ ครับ ได้ก่ะ ก็จะปรึกษากั๋นหน่อย เรื่องเป๋นเรื่องเป๋นไทย สม เรียกเป๋นเรื่องเป๋นราว โอ้ หลวงพ่อบุญปั๋นนี่มันส่งป้อนธรรมะไปจริงเนาะ เออ เปิ้นป้อนข้อมูลมาก่ะ เพราะว่าสักเตื้อก็เป๋นธรรม มีหลายอย่าง คือแต่ก่อนตี้ผมฟังหลวงพ่อนี่นะ หลวงพ่อบุญปั๋นนี่นะ ต๋อนนั้นคือ 96 มันต๋อนตี 4 มันจะมีบางวันเป๋นของอันครูบาอินทร์เนาะ แต่บางวันหลวงพ่อบุญปั๋นนี่เปิ้นใจ๊โทรศัพท์บรรยายธรรมไปอันตรง เออ เออ ครับ โอ้ อันนี้มันจะชัดเหมือนเฮาอยู่ในห้องส่งอะลุง เออ เออ คนนี้นะ เดี๋ยวขอพูดถึงก่อน ตอนตุ๊ลุงจบจากไปเห็นก็เนาะ ไปปรึกษาทางหน่อยเนาะ โอ้ ครับ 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 เออ ตุ๊ลุง ผมฟังนะ เออ ก๋ำลังใจ๋นะ โอ้ ขอบคุณเนอะ หลวงพ่อมานิด สวิง ป้อหนานสวิงก็โทรมากี้นะ ครับ เปิ้นว่า เออ ตี้เฮาเจ้านะค่ะ แม่โง่นะ แม่โง่นะ เออ ของแม่ เออ เออ แม่โง่หัวเขียวอะเนาะ เออ แม่โง่หัวเขียว ของเหม็นแมงวันชอบตอม ของหอมมนุษย์ชอบดมนี่นะ ของหอมมนุษย์ชอบดม ของหอมมนุษย์ชอบดมนะ เออ เดี๋ยวนี้ไปทำอย่างนั้น ของหอมโควิดชอบดม สาวสวยผู้ชายติดคอนะ ตุ๊ลุงรูปหล่อก็คือตุ๊ลุงยอง โอ้โห หล่อลุงหลินนี่ก็อยู่ด้วย หล่อด้วย หล่อลุงดอย คลายเครียด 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 เออ อ้าว ขอบคุณเนอะ หลวงพ่อมานิด ไหว้สา เจ้า ไหว้สา สาธุ แต่เจ้าก็ ปี้อ้ายจอมยุทธเฮาก็โทรมาหลังไมค์ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า อ๋อ แม่จันติ๊บมาแล้ว เออ เกตการาม คำนี้ก็ ม่วนดีเหมือนกั๋นเนาะเจ้า เออ มันบ่ยาว ม่วนดีนะคำเนี่ย เออ เกตการาม ฟังเจ้าละกะ แม่ ฟังตั้งแรกแล้วเนาะ ตั้งแต่เจ๊าละเจ้า ตั้งแต่เปิดทีแรกละ เออ ตึงสแตนด์บายอยู่นี่ตลอด ฟังครูบาอาจ๋ารย์หลายต๋นหลายองค์เนาะ เจ้า อ๋อ ตุ๊ลุงมานี่เนี่ยก็อู้ดีเหมือนกั๋นนะเนาะ โอ้ เตียธรรมจะนิดเนี่ยอย่างน้ำไหลเลยแหละ เจ้า โอ้ เตียธรรมนี่หาตั๋วจับยากเนอะ เจ้า เนี่ย ตุ๊ลุงเนี่ยนักเทศน์บ้านนอกเนาะ โอ้ เทศน์ตะกี้ก็ม่วนดีเนาะ ตุ๊ลุง ม่วนนะเจ้า เออ น้ำพุกก็จะเอาภาษิตสัพพะสอนมาแถมเนาะ นั่นก็ซ้ำสอนดีเนาะ สอนจะดี เจ้า มุกเจ้านะ เจ้า ขอบคุณแม่จันติบหลายๆ เน้อ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ สาธุ โอ้ แม่จันติบนี่ก่อนเนี่ย แน่นหนาเน้อ เบอร์ 200 นี่นะ น้ำป๋ายเปิ้นน่ะ เลขเปิ้นน่ะ 200 เจริญปอน เจ้า ตุ๊ลุง เอาแม่คำปันบ่ เจ้า แม่คำปันเหล่าเซนปิง มาแล้ว ฟังฟังแน่ตุ๊ลุง เออ เจ้า ฟัง เออ ตุ๊ลุง ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ ขอบ ค่ำมาตุ๊ลุง เออ มองให้มันดีนี่กะ แลงพ่องอันนี้เฮาปิ๊กมานะ เจ้า เออ เพราะว่าเมื่อคืนเปิ้นก็มีหยังอะเนาะ เจ้า เดี๋ยวนี้ซ้ำมีหยังเลย 7 โมงนี่ตั้งฝนตั้งไป ตั้ง เออ นั่นก็ได้ยินว่าฝนตกเห็บลุงไว้นะ เจ้า ตอนนี้นี่ตกปอจุ่มอยู่เหมือนกั๋น แต่มีเห็บเนอะ เออ ก็ขอบคุณ เจ้า แม่คำปันนักๆ เนอะ เหล่าแซนปิง เจ้า เหล่าแซนปิง ตุ่นแก้ว มาแล้ว 0899556506 เจริญปอน ไหว้สาครับผม น้องเบี้ยวนักร้อง มาแล้วครับ วันนี้ครับ ไปกาดนะครับ ครับ ขอหื้อกำลังใจ๋ตุ๊ลุงนะครับผม โอ้ ขอบคุณน้องเบี้ยวหลายๆ ก่ะเนาะ วันพูกก็ฟังกั๋นแหม วันนี้ก็เดี๋ยวผมจะไปฟัง เออ พูกเจ๊า พูกเจ๊าฟังแถมเนาะ ครับ ไหว้สานะครับ โอ้ พูกเจ๊ามาดูตางมันโล่งดีเฮ้ย มันสมองมันโล่งดีนะ มันโล่งดีเฮ้ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว แม่เลี้ยงใจ๋บุญ แม่จันเรือนใส เนี่ยกะ ของหอมอะ คือวิทยุเนี่ยกะ เออ แม่นน่ะ แม่นน่ะ แต๊ถูกต้องเลยอะ เออ คืนธรรมะเนี่ย ของหอมแต๊ๆ แม่นน่ะ แม่นน่ะ คนใดก็ โอ้ ถ้าฟังพระอารมณ์ส่งเนี่ย แต๊กะ แต๊กะ มันกั๋นฟังแล้วก็หายง่อมหายเหงาไปเนาะแม่เนาะ โอ้ จื้นอกจื้นใจ๋ แต๊ฟังธรรมะเนาะ เป๋นยา ยาจิตยาใจ๋เฮา หมู่เฮาตังหลาย เฮานี่อาศัยว่ามันใจ๋โหมได้นะ ความจริงก็มันจะมีธรรมะธรรมโมมันจังว่าแม่เอ้ย ใจ๋มันโหม โอ้ เออ พอได้ยินเสียงก็ตึง เออ โหมละ กั๋นหันเคิงก็หันไมค์ก็เป๋นได้นะ เอาว่าจะเรียกให้ตานไมค์ใหญ่อะ เดี๋ยวนี้งอมเนอะ ได้กำไมค์สักเตื้อ ไมค์มันก็มีกำแล้วก็อันเปิ้นหื้อใส่อันนั้นปิดปากเนี่ย ไมค์ก็มันกำไว้ คุณสัมปุตโตมันอยู่หน้าน้ำลายไหนนะ ระวังนะตุ๊ แต่สักเดือนครึ่งนี่ก็ลางว่าได้ เออ นั่นก็ครับ สุภาพปกติอะเนาะ นั่นแหละ ขอหื้อมันสุภาพปกติไว้ๆ เต๊อะ เอ็นดูปี้น้องจาวบ้าน โอ้ ตุ๊ลุงวันนี้ก็ โอ้ ก็ของหอมแต๊ๆ อะ เออ เออ น่าก็ ชัดเจนดีนะเจ้า โอ้ ขอบคุณแม่จันหลายๆ เน้อ เจ้า สาธุ ไหว้สาเจ้า สาธุ แต่พ่องหลิ้นพ่องไปถือสากั๋นเน้อ ศรัทธาญาติโยมตุ๊ลุงตุ๊เอี้ย เป๋นกั๋นเอง โขดใหม่ เกลียดตี้ตายใหม่จ้า ใผแหละ ใผเล่าหน้าจ้าขวัญตุ๊ลุงก็เป๋นหยังแหละเน้อ เป๋นหยังตุ๊ลุงจะถือสาหยังสักอย่าง เอาแม่น้อยเข้ามา เจ้า ไหว้สาเจ้า เจริญพร รายงานตั๋ว ฮะ อันนี้ก็ว่าฟังอยู่ เออ เออ นั่นกะ เจ้า แม่น้อย นั้นเบิดนี่ เจ้า โทรมาหลังไมค์ เอานั้นมาว่ากั๋นนะ หยัง เปิ้นรัตนาน่ะ ลืมไปแล้วเนี่ย สอนหนังสือก่อนปะน่ะ พรหมาลัยต๋น อ๋อ พรหมจโลกานั่นน่ะ เข้าใจ๋หื้อมันได้ นั่งเต้นกั๋นนะ เนาะ จางเลย เออ มันจางอะ เออ นั่น อันนั้นบอก จางพรหมจโลกา จุดว่านี่ นี่หายไปไหนหมู่นี่ เออ แต่มีงานพระบาท ปฏิบัติธรรมเนี่ย แม่น้อยแต่พิจารณาตลอด เออ หลายปีมาละ ปีนี้เดี๋ยวถามเหมือนนั้นมา อันนั้นมี มันเกยว่านะ ว่าแล้วนี่มันว่านี่กั๋น นั้นมีนะ ยันตุนิมิตตัง อาราธนัง กะโลมาโห นั้น อันนี้มันคาถานอนบ่หลับนี่ เจ้า มันเคยลืมไปได้ อันนี้นะ มีอันพระธรรมบรรยายพระมจโลกานี่บอกแม่น้อยเด้อ แม่น้อย เอาสุดๆ เลยจึงยาวเลยนะ พระมหาบดีพรหม เป๋นบรมมาในพรหมมา นั่นน่ะ เอาสุดๆ เลย แม่นน่ะ ทางงานพระบาทนี่น้อยประจ๋ำ เออ เจ้า ยินดีเจ้า เออ ไหว้สาเจ้า โอ้ ปิ้นเจ้าบทเจ้ากลอน ปึ้ง ปึ้ง หลวงพ่อวัดศาลาเปิ้นสอบแต่กะ หลวงพ่อ เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ เป๋นพระครูนั่นแล้ว อุ้ย โมนใจ๋ดี แม่อยู่ไหน โอ้ ถามได้ก่อเจ้า อยู่ไหนก่อ อยู่สารภีอะเจ้า โอ้ แม่น้อยอะ แม่ใสอะ แม่อะ แม่ศรีอะ แม่ศรี เจ้า แม่ศรี เออ แต่แม่ศรี เจ้า ท่านพระครู แม่ศรี เออ เดี๋ยวจ้า เจริญพรจ้า บ่ โอ้ย เป๋นพระครูโมนหอ แม่ศรีสารภีเนาะ ขอเล่ากำกลอนเลี้ยงลูกสัก 2 นาทีได้ก่อเจ้า เอาเลย กิ๋นข้าวงายแล้ว เอาเจ้านอนหงาย สองขาแม่นาย อาบน้ำป้อนข้าว ตอนตะวันลง ดูดนมสองเต้า อยู่สองคนเฮาพัก ก็ไปเนี่ยก๋าน ได้เงินบ่นัก เอามาหื้อแม่เจ้าเก็บไว้ แหมต้นเดือนแล้ว บ่ได้ไปไหน กิ๋นข้าวสีไฟ พริกดำเขียวคั่ว พริกดำเขียวคั่ว เตี้ยนะเจ้า โอ้ ม่วนดีหอ โอ้โห ขอบคุณหลายๆ เน่อ เจ้า แล้วก็ยินดีตวยตี้ฮ้องตุ๊ลุงเป๋นพระครูนะ พระครูเถินเนี่ยไง เจริญปอน นมัสการเจ้า เออ โยมอยู่ตางใด แม่คือ โอ้ แม่คือ ดอยสะเก็ดเนาะ แม่คืออะแต๊ เจ้า แม่หยังก่อ แม่หยังก่อ เป๋นก๋ำลังใจ๋หื้อนะเจ้า อ๋อ แม่คือ บ่ได้โทรไปหาเมินน่ะ ดอยสะเก็ด เขาเกยมา ฟังเทศน์ธรรมม่วนดีเจ้า โอ้ มีใผชมสักเตื้อแล้วเนี่ย โอ้ เป๋นบุญตุ๊ลุง เกยมาวัดนั้นมอนฤๅษีเหรอ เจ้า เออ อั้นเกยหันตุ๊ลุงแล้วกั๋นน่ะ เหมือน เจ้า เออ วันนั้นไปอันนั้นกะเจ้า ไปอะหยังก็หอคำนั่นกะเจ้า ตี้ไปปะกั๋นพวกกะเจ้า เออ ตี้ฮิมคลองอะนะ เจ้า เออ นะ ก็ไป ก็ไป ก็ตุ๊ลุงก็ไป บ่ฮู้ วินหลังต๋ำ วินหน้ามา วินหลังมาหันคลองก็สะดุ้งยะๆ แหละ เออ เจ้า โอ้ เจ้า แต่ก็ขอบคุณเน่อ โอ้ เป๋นก๋ำลังใจ๋นะเจ้า เออ อยู่ในรายก๋านเมินๆ เน่อ โอ้ ฟัง ตุ๊ลุง แล้วแต่เปิ้น เปิ้นฟังก็ว่าไปอันเนาะ เจ้า ปี้เนาะ เจ้า เออ โอ้ ฟังท่านมหาวิษณุ เนี่ย ฟังสวดมนต์ธรรมจักรกัปปวัตรนั้น เออ อันนั้นดูต๋อนนี้ใช่อะ บางทีก็หลับไป เออ เออ นั่นก็ ฝันหันไปนั่งเข้าเฝ้าพระเจ้า เออ ว่ะ เนี่ย อันนี้ ไป อันนี้ วัดไปวาว่ะ เออ เออ โอ้ ดีละ ดีละเนาะ เจ้า สาธุ นมัสการนะเจ้า เจริญปอน อ้าว สายต่อไปเจริญปอน แถม 5 นาที ไหว้สาเจ้า ท่านพระครู เออ ท่านพระครู โยมอยู่ตางใด แม่พินป่าแดดนะ โอ้ เจ้า แม่พินมาแล้ว แม่พินป่าแดด เจ้า เจ้า แม่พินป่าแดด ขอบคุณนะเจ้า ป่าแดดในเมืองเนาะ เจ้า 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 โอ้ ขอบคุณเน่อ สาธุ สาธุ แม่พินแม่แดงเขาเนี่ย เจริญปอน ไหว้สาเจ้า เออ โยมอยู่ตางใด อยู่บ้านที่หลวงเจ้า โอ้ บ้านที่หลวงดูเนี่ย แม่หยังก่อ ลืมไปละ แม่วันนีเจ้า แม่วันนีอะ มณีเจ้า มณีเนาะ เจ้า แม่ม